제가 움직여야 해요? 안녕하십니까? 제가 움직여야 해요? 고! 잘 지냈어? 잘 간다 그대 편히 떠날 수 있게 그렇지만 생각처럼 안 되네요 지워낼 수 없는 거요 우리 사랑아 추억은 너무도 선명하기에 이미 알고 있었죠 지울 순 없단 걸 그 모든 어려움을 이겨내는 걸 하지만 이렇게도 아플 거라는 걸 나도 알지는 못했죠 행복하겠죠 행복하겠죠 웃고 있는 거겠죠 그대만은 그래야 생일 축하한다 죽을 때까지 오늘은 잊지마 고! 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 고!